హాయ్ అందరికి, మనమైతే డే 7 ట్రావెల్లో అయితే తమిళనాడు బార్డర్కి అయితే వచ్చేసాము. అటు పక్కనేమో కర్ణాటక, ఇటు పక్కనేమో తమిళనాడు బార్డర్లో అయితే ఉంటుంది హోగనాకల్ వాటర్ ఫాల్స్ అని చెప్పేసి. మీరు కూడా విజిట్ చేయాలి, చాలా బాగుంటుంది. ఆ వాటర్ బోటింగ్ అయితే 4000 తీసుకుంటారు 2 బోట్లకి. మరిన్ని వీడియోస్ కోసం అయితే లైక్, షేర్, సబ్స్క్రైబ్ అయితే కొట్టరి మర్చిపోకండి. ఫుల్ వీడియో వచ్చేసి లింక్ బయోలో ఉంది, చెక్ చేసుకోండి. মনের মাঝে পাবে খুঁজে, যখনই আমাকে হারাবে দু চোখে আমি সেই ভালোবাসা।